그러니까 이게 에바 쪽이 얼어서 그런 거고, 이게 혹시 얼은 이유가 하여튼 재상의 문제라든지. 네, 최상 시간 설정을 다시 해야 되고, 그리고 또 모르고 사람들이 이제 쇼케이스인데 만져가지고 이제 4도에서 7도 그 사이 설정해야 되는데 막 영하로 어떤 사람은 보면 영하 4도 모르고 설정을 해요. 앞에가 마이너스가 있는데 그걸 모르고 그냥 쭉 내려놓은 사람이 있어요. 그때는 쇼케이스는 영하까지 떨칠 수가 없어요. 단열이 안 돼 있기 그렇죠. 때문에. 모르고 이제 한 경우도 있더라고요. 콤보 계속 돌면서 거의 얼어버리는 상황이거든요. 이 부분은 하루 정도 끄든지 아니면 온도 30도 이상으로 맞춰놓어서 여성 수류에 이렇게 기다릴 수 있는 방법을 하겠습니다. 네.